My love There's only use in my life The only thing that is right My supposed My supposed You're every blade that I take You're every stuff I'm with 주기합니다. And I will... And I will... 아니, 조금만 더 해봐요. 아니, 고기만 조금만 더 해봐요. 여기부터는 둘이 같이 화음이 나온단 말이에요. 그렇게 할 수가 없는 거예요. 이렇게 하다가 이게 또 반응이 좋은 거예요. 그래서 모창과 남녀 듀엣곡을 같이 합치기 시작합니다. 사장님이 이제 정태춘, 박은옥 둘이 부부예요. 그렇죠, 그렇죠. 사랑하는 얘기예요. 사랑하는 얘기예요. 그걸 이제 모창까지 하는 거예요. 그대 고운 목소리. 그대 고운 목소리 똑같아, 똑같아. 내가 쏘아, 내가 쏘아 그대 고운 목소리 내 손님이 너무... 아니, 그죠. 아, 이거 제대로 한 번 들어봅시다. 네, 제대로 한 번 들어봅시다. 나도 모르게 어느새 사랑하길 영맹 이렇게 얘기하셨어요. 예술이에요. 지금 경기 형님들 나랑 눈 많이 치면 웃으실까봐 근데 하다보니까 또 부부이시니까 갑자기 따르는데 갑자기 되더라고요. 그 목소리를 하다보니까 양해 선배님까지 될 거예요. 그 비성이라고 코 올리는 게 있으니까 아이빌립으로 하면 제가 그냥 아이빌립 그댄 곁에 없지만 이거라면 그대는 아이빌립 그댄 곁에 없지만 그댄 곁에 없지만 그댄 곁에 없지만 하하하하하하 가족만이 오래간만에 30명 정도는 모창을 했던 것 같아요. 그냥 그 당시에 조덕배 선배님도 네네네. 아니 근데 네네. 조석훈 씨 노래 쓸쓸하던 그골무구 당신은 기억하십니까 지금도 난 기다립니다 아 아 지금 되게 비슷하다고 얘기를 많이 들었어요. 아니 근데 그래도 이게 지금 목소리 좋을 때 지금 오늘 형님들 괜찮은 거 같아요. 괜찮은 거예요? 이제 말을 많이 하니까 목이 풀린 건데 진짜 감기 걸렸을 때는 정말 고충이잖아요. 거기에 맞는 노래들을 또 찾아요. 아 감기, 감기 그랬을 때? 감기가지고 막 목이 허스키가지고 아 이렇게 할 때 그럴 때는 이런 노래도 하하하하 하하하하 어울리잖아요. 어울려 어울려 하하하하 이렇게 목소리가 낮게 나 집에 와가지고 올드 팝 다시 다시 찾아와야겠는데 실례지만 그 트로트 쪽으로 좀 트로트 저도 진짜 좀 합니다 나도 잘해요 트로트 중에서 좀 남자분들이 좋아하시는 쪽이라면 흘밀 태양 내가 왔다 목표 없는 은평지 속에 한 세월을 묻어 놓고 계속 해야 되겠다 질뱅이 고양기를 찾아와 못 본체만 다는 못 본체만 다 느껴주렴 여러분 트로트 같은 거 두면 어떠세요? 저요? 좋죠 신명나요 여자분들한테 원래 트로트 여자분들이 좋아하는 트로트는 따로 있어요 또 있어요? 뭐? 네 굵직한 게 아니라 이 세상에 하나밖에 둘도